މީގެ އަޅުގަނޑަށް ހީވަނީ ވެކްސިން ޖެހުމުގެ ސަބަބު، ވެކްސިން ޖެހީމަ ދެން ވާނެ ގޮތް ކަންނޭނގެ މީގެ އެންމެ މުހިއްމީ އަސްލުގަ. އާންމުންގެ އެންމެ މުހިއްމު ސުވާލަކީ، ވެކްސިން ޖެހީމަ ކޮން ކަހަލަ ފައިދާތަކެއްތޯ އަސްލުގަ މީހުންނަށް ލިބޭނެ. އެހެންވީމަ އޭގަ ވެކްސިންގެ މައިގަނޑު ޓާގެޓަކީ ނޫނީ މައިގަނޑު އަމާޒަކީ އަސްލުގަ ބަލީގަ ބޮޑުވަރުވާ މީހުން މަދުކުރުން އަސްލުގަ. އޭގެ ތެރޭގަ ބަލީގަ ބޮޑުވަރުވެ އެނދުމަތި ކުރާ މީހުން މަދުކުރުމާ އަދި އައިސީޔޫއަށްލާ ނޫނީ ވެންޓިލޭޓަރަށްލާ މި މީހުން މަދުކުރުން. ދެން އޭގެ އިތުރުން މި ބަލީގަ ނިޔާވާ މީހުން މަދުކުރުމާ، އެ ބޮޑުވަރުވިޔަ ނުދީ އަސްލުގަ އެ ވާހަކައަކީ އެ ސިއްހީ ނިޒާމަށް ތިއްބެވި ބޭފުޅުންނަށް ނޫނީ ސިއްހީ ނިޒާމުގެ ފަރުވާދޭ ފަރާތްތަކަށް ކުޅަދާނަވާ ވާހަކައަކީ އެ މީހުން މަދު ކުރެވޭނެ ވަރު އަސްލު މީގެ އެންމެ މުހިއްމު ކަމަކީ.